헉, 친구야. 15cm로 공간을 넓혀볼래? 주방이나 냉장고 주변의 물건들이 막 어지럽게 쌓여 있어서 불편할 때 많잖아. 특히 좁은 공간에 딱 맞는 수납 공간 찾기 너무 어렵지 않아? 그런데 말이야. 주방 좁은 스토리지, 냉장고랑 좁은 스타일 롤링 스토리지 카트가 그 문제를 완전 해결해준대. 슬림한 15cm 폭이라서 아무리 좁은 공간에도 쉽게 들어가고 물건들을 깔끔하게 정리할 수 있대. 디자인도 슬림해서 작은 주방이랑 냉장고의 공간을 완전 활용 가능. 그리고 롤링 기능으로 이동도 쉬워서 진짜 편해. 심플하고 모던한 스타일이라 인테리어 걱정도 없고, 이런 제품은 공간 활용이 필요한 우리 같은 사람들한테 딱이지 뭐야. 15cm 스토리지 카트로 깔끔한 공간 만들어 보자고.